วันนี้เฮามากั๋นตี้ถนนสายเจียงใหม่ละปูนครับ จะไปตางแยกก๋องทรายเนาะครับ สวัสดีครับ ก่อนเถิงปั๊มน้ำมัน ปตท. สาขาหนองเพิ่งนะครับ จะหันซุ้มตางขวานะครับ เป๋นตางเข้าวัดอยู่ตางขวามือเนาะครับ ป้ายหน้าซุ้มเปิ้นก็ว่าวัดพระนอนหนองเพิ่งนี่เนาะครับเนาะ เข้าไปเลยครับ ซื่อไปเลยครับ ซื่อเข้ามาจ๋นแผวโก๊งนะครับ จะหันป้ายจื้อวัดแล้วก็ประตู๋ตางเข้าเนาะครับ มาต๋ามแผนตี้นี่ก็ได้นะครับ วันนี้ก็ง่ายๆ บ่ซับซ้อนนะครับ มาเถิงตางหน้าวัดนี่แล้วนะครับ เฮาก็จะหันป้ายจื้อวัดพระนอนหนองเพิ่งเนาะครับ ประตู๋ตางเข้าวัดเปิ้นก็จะมีฮูปเพิ่งนะครับ สีทองเนาะครับ ถืออันดอกบัว ก๋ำดอกบัวยืนอยู่ครับ ไปครับ ไปกับโก้ ตีโวโก้ เหมือนเดิมครับ ลุงตี๋มาโวเหมือนเดิมเนาะครับ ไปครับ ไปกับลุงตี๋โวครับ ประตู๋ตางเข้าวัดตางวันออกนี่ก็บ่มีซุ้มโขงนะครับ มีเป๋นเพียงโครงสร้างสำหรับเปิ้นทำซุ้มชั่วคราวอย่างเงี้ยนะครับ ต๋ามงานต๋ามก๋านพิธีต่างๆ อี้เนาะ เป๋นงานปอยงานหยังเปิ้นก็ใส่ตี้ป้ายหั้นครับ ผ่านประตู๋เข้ามาจะหันอาคารทรงล้านนาหลังคาซ้อนชั้นนะครับ รูปทรงดูเพรียวสูงดีนะครับ ตางหน้ามีฮูปปั้นยักษ์ถือกระบองเฝ้าอยู่นะครับ ตางขวานี่ก็สีแดงครับ ส่วนตางซ้ายนะก็มีสีเขียวนะครับ ก็ถ้าจะเป๋นท้าวเวสสุวรรณก็ครับเนาะ เปิ้นก็ว่ากั๋นอย่างอั้นนะครับ เป๋นยักษ์ดีเฝ้าวัดนี่นะครับ อาคารตี้เฮาหันนี่ก็จะเป๋นพระอุโบสถนะครับ ตี้สร้างขึ้นมาใหม่ครับเนาะ โอ้ จัดงามครับ เฮามาผ่อพญานาคนะครับ ฮาวบันไดก็เป๋นปกรณ์นะครับ ปกรณ์ไคลนาค ส่วนตี้เป๋นเกล็ดของเปิ้นนี่ก็ใจ๊กระเบื้องเคลือบนะครับ ก็สีสันดูแปลกต๋าดีเหมือนกั๋นครับ เกล็ดเป๋นสีแดง สีชมพูอย่างนี้นะครับเนาะ งามไปแหมแบบครับ ดูอ่อนหวานดี ส่วนเกล็ดลำตั๋วอย่างเปิ้นนั้นก็เป๋นกระเบื้องเคลือบนะครับ สีเขียวๆ ต๋ามปกตินั้นเนาะครับเนาะ ปกรณ์ไคลนาคเปิ้นก็เลยเอาหางขึ้นมาตังบนเพนะครับ ลวดลายตกแต่งส่วนใหญ่นะครับ ของวัดนี้ก็จะเป๋นลายปูนพิมพ์ครับ เป๋นลายเครือดอกพุดตาลเนาะครับ แล้วก็ตรงเพดานของเปิ้นก็เป๋นบัวสวรรค์พ่อง หน้าบันก็มีฮูปเทพพนมพ่องนี่นะครับ อ๋อ ก็เป๋นปูนพิมพ์นะครับ บ่ใจ้ปูนปั้นเนาะ ส่วนใหญ่ก็จะเป๋นปูนพิมพ์นะครับ สำหรับของสมัยใหม่นี่นะครับ เตียวเข้าไปดูนะครับ จะหันว่ากรอบประตู๋เปิ้นทำเป๋นซุ้มตั๋วเหงา แล้วก็พญานาคครับ ตั๋วตัดตรงก๋างของเปิ้นนี่ก็ทำเป๋นฮูปธรรมจักร ปื๊นหลังเป๋นสีเขียวงามดีครับ ส่วนบานประตู๋เป๋นไม้แกะสลัก เป๋นฮูปเทวดาจีนนะครับ ถือมีดดาบแบบจีนเลยนะครับ ยืนอยู่บนหลังหนู ถ้าจะเป๋นสัตว์ประจ๋ำปี๋เกิดนะครับเนาะ เข้ามาตังในอุโบสถครับ ผนังหลังหน้าบันนี่ตกแต่งเป๋นเรื่องราวเกี่ยวกับต๋อนเปิ้นชนะมารเนาะครับ ส่วนผนังด้านอื่นๆ นี่จะเป๋นเรื่องราวทศชาติเนาะครับ เสาคานอะหยังตกแต่งลวดลายเครือดอกพุดตาลแบบแต้มทองเอานะครับ ดูงดงามดีครับ ก๋างผนังนี่ก็จะมีฮูปพระพุทธรูปนะครับ เป๋นสิงห์นึ่งก็ครับเนาะ สีทองเลยครับ เป๋นองค์ประธาน ตังข้างก็เป๋นพระพุทธรูปทรงเครื่องตึงสองข้างเลยนะครับ ตังหลังของพระประธานนี่เปิ้นก็วาดเป๋นต้นโพธิ์นะครับ มีเผิ้ง มีดอกเอื้องเผิ้งอะหยังงามครับ ดูเขียวชอุ่มดี จากอุโบสถนะครับ เฮาก็เตียวลงขั้นไดเปิ้นมาครับ ก็จะหันว่า โอ้ เปิ้นจัดงามเหมือนกั๋นเนาะครับ มากอยตางข้างนี่ก็จะหันว่ามีก๋านตกแต่งลวดลายอาคารนะครับ ลวดลายเปิ้นสวยงามละเอียดละออเนาะครับ อันกรอบหน้าต่างเปิ้นก็ทำเป๋นซุ้มนะครับ เหมือนกับกรอบประตู๋นะครับ แต่บานหน้าต่างของเปิ้นนี่เป๋นไม้แกะสลัก เป๋นรูปเทพารักษ์นะครับ ตังลุ่มนี่ก็เป๋นสัตว์ประจ๋ำปี๋เกิดนะครับ ปี๋หนูพ่อง ปี๋งัวพ่องเนาะ ส่วนตังบนเป๋นเทพารักษ์เนาะครับ น่าจะเป๋นเทพารักษ์ เพราะว่าออกมาจากเครือเขาเนาะครับ ช่องอื่นๆ ก็เป๋นปี๋ต่อๆ ไปเนาะครับ เรียงไปต๋ามมันปี๋เกิดนั่นนะครับ ออกจากอุโบสถใหม่นี่ไปตางใต้นะครับ จะมีป้ายอันชี้บอกทางนะครับ เป๋นป้ายบอกตางอยู่ปื๊นเก๊าไม้ปู้นนะครับ เป๋นบอกตางว่าเฮาจะไปดูสิ่งก่อสร้างต่างๆ ภายในวัดมีหยังพ่องนะครับ ไปกุฏิเจ้าอาวาสกา ไปศาลาหลวงป้อตันใจ๋ วิหารหลวง วิหารพระนอนอย่างนี้นะครับ อันนี้ก็เปิ้นเขียนไว้จัดดีครับ เฮาไปต๋ามลูกศรนี่ก็ไปได้ถูกต้องเนาะ จากป้ายนี่เฮาก็จะเตียวไปตางอันกุฏิเจ้าอาวาสก่อนนะครับ เฮาก็ไปขออนุญาตเจ้าอาวาสเปิ้นจะถ่ายจะทำเนาะครับ มาตางใต้นี่ก็ ระหว่างทางก็จะหันพระธาตุสีทองจัดงามครับ ก็เดี๋ยวเฮาก็มาดูกำหลังเนาะ ต๋อนนี้เฮาก๋ายเปิ้นไปก่อน ไหว้สาพระธาตุไปก่อน ก๋ายไปสักหน่อยนะครับ ใก้ๆ พระธาตุนี่ก็จะมีศาลาหลังน้อยๆ ครับ อยู่ติดกับวิหารพระนอนเนาะครับ เข้าไปแยงไปส่องผ่อ อันตังหน้านี่อาจจะแป๋งขึ้นมาใหม่ก็จะได้ก็บ่ฮู้นะครับ ดูท่าทางจะใหม่ๆ หน่อย อาคารหลังนี้ก็ตกแต่งเรียบง่าย มีป้ายบอกว่าเป๋นศาลาพระเจ้าทันใจ๋นะครับ ตังในก็จะมีซุ้มโบราณเปิ้นแป๋งไว้เรียบง่ายสวยงามนะครับ ฝีมือก็ดูโฟลกๆ หน่อยเนาะครับเนาะ บ่แน่ใจ๋ว่าอันซุ้มนี่เกยลุก่อครับ เกยชำรุดแล้วก็บูรณะขึ้นใหม่หรือเปล่าเนาะครับ แต่ว่ารูปทรงเปิ้นก็ยังสวยงาม ก๋างซุ้มก็มีอันนกยูงลำแพนนะครับ ตังในก็จะมีพระพุทธรูปนะครับ เป๋นปูนปั้นนะครับ น่าจะเป๋นของเก่านะครับ น่าจะเป๋นฝีมือช่างโบราณ มีร่องรอยชำรุดอยู่พ่องนะครับ แต่ว่า อู้ ใบหน้าของเปิ้นนี่ยิ้มนะครับ ยิ้มละไมเข้มขลัง ไปดูเมื่อใดก็สบายใจ๋เนาะครับ เป๋นพระเจ้าทันใจ๋นะครับ ใผอันมาอธิษฐานหยังหื้อทันอกทันใจ๋ก็ได้นะครับ เพราะว่าตี้นี่ก็เก่าแก่ ก็กึ๊ดว่าพระเจ้าทันใจ๋องค์นี้ก็ถ้าจะสร้างมาแต่โบราณโบรมพร้อมกับอันองค์พระนอนเนาะครับเนาะ น่าจะเป๋นศิลปะร่วมสมัยกั๋นอยู่ติดกั๋นนะครับ ตังในศาลาเปิ้นก็มีซุ้ม มีอันพวงมาลัยอย่างนักครับ แสดงว่าคนเปิ้นก็มาไหว้มาสากั๋นนักเนาะครับ ออกจากศาลาพระเจ้าทันใจ๋มาตังใต้นี่ก็จะหันแนวฮั้วแล้วก็มีสิงกู้นะครับ บริเวณนี้ก็จะเป๋นเขตสังฆาวาสเนาะครับ ใผบางคนบ่เกยมาวัดนี่ก็จะ เอ๊ะ ไปตังใดอย่างนี้นะครับ มาตังเพะนะครับ ตังใต้นี่ เฮามาก้อยสิงกู้บนเสาประตู๋นี่ โอ้ สิงนี่ก็ถ้าจะของเก่าของโบราณนะครับ ห้างเปิ้นนี่ สีองค์กะเปิ้นนี่จัดงามมันเลิงดีนะครับ มอกสมส่วน ทำลวดลายไว้ก็มอกปองงามนะครับ บ่ได้ยัวเยียปูฟูฟ่องอะหยังล้ำเหลือนะครับ มอกงามนะครับเนาะ น่าจะเป๋นศิลปะสมัยตี้เป๋นอันล้านนาพม่าอย่างนี้นะครับ เปิ้นจะเป๋นลักษณะเรียบง่ายนะครับ เฮาก็เตียวเข้าไปตังนี้ครับ ภายในบริเวณนี้ก็มีกุฏิเจ้าอาวาสนะครับ จะมาทำบุญอะหยังก็มาตี้นี่ได้เนาะครับ วันนี้เจ้าอาวาสบ่อยู่ ไปกิจนิมนต์เนาะครับ เฮาก็ดูไปตางวันตกนะครับ จะหันมีตางเจิญยาวๆ อยู่ตรงปู๊นนะครับ ไปต่อได้อยู่เนาะ เดี๋ยวเฮาเตียวไปครับ วัดนี้ก็บริเวณดูกว้างขวางดีเนาะครับ แต่อันกุฏิเจ้าอาวาสจะอยู่ตางในหน่อยนะครับ ตางหน้าปู๊นก็จะเป๋นบริเวณของอันเปิ้นฮ้องว่าเป๋นพุทธาวาสเองนะครับเนาะ เตียวมาต๋ามตางนี่นะครับ มีตางเตียวยาวเนี่ย เฮาก็จะไปเจอตรงขวามือนี่ก็จะเป๋นอาคารสำนักงานของเจ้าคณะตำบลหนองเพิ่งนะครับ เปิ้นก็มาตั้งอยู่ตรงนี้นะครับ เจ้าคณะตำบลหนองเพิ่งจะติดต่อหยังก็มาตี้นี่ได้เนาะครับ ส่วนตางซ้ายนี่ก็จะเป๋นป้ายกิจกรรมของวัดในตำบลหนองเพิ่งนะครับ มีหลายวัดนะครับ เฮาก็นำเสนอไปหลายวัดแล้วครับ เตียวมาต๋ามถนนนี่ยาวมาก็มีศาลา มีหยังหื้อได้พักผ่อนได้นะครับ สองข้างตางเดินนี่ก็เป๋นลานกว้างนะครับ เข้ามาจ๋นสุดเนี่ย เฮาก็จะหันอาคารหลังคาซ้อนจั๊น มีมุกยื่นตรงก๋าง จัดงามครับ ราวบันไดเปิ้นก็เป๋นมกรคายนาคนะครับ เปิ้นได้จื้อว่าเป๋นศาลาบำเพ็ญบุญเนาะครับ จะทำบุญทำอะหยัง มีกิจกรรมก็มาทำตี้นี่เนาะครับ ติดกั๋นไปตางเหนือปู๊นก็จะเป๋นอาคารเฮียนพระปริยัติธรรมก่อครับเนาะ แต่ถ้าจะยังสร้างบ่แล้วเตื้อนะครับ ใผมีทุนมีรอนก็เอามาจ้วยสมทบทุนสร้างก็ได้เนาะครับเนาะ เตียวย้อนปิ๊กมาครับ ย้อนปิ๊กมาตี้อันตี้ทำก๋านนะครับ แล้วก็เตียวย้อนไปตางเหนือนะครับ ไปตางเหนือสักหน้อยก็จะมีประตู๋ตางออกเนาะครับ ออกจากประตู๋นี้มานะครับ ตางขวาก็เป๋นวิหารพระนอนเนาะครับ ส่วนตางซ้ายตี้หันแดงๆ นี่นะครับ ก็จะอันเป๋นพิพิธภัณฑ์ จื้อว่าชัยศิลป์พุทธพิรักษ์อีกครับเนาะ ผนังตางข้างเปิ้นก็มีป้ายสีแดงๆ เขียนประวัติของวัดไว้นะครับ แต่วันนี้ปิดเนาะครับ สำหรับอันพิพิธภัณฑ์เลยบ่ได้เข้าดูนะครับ ดูก็ตางนอกไปเนาะครับ ประวัติของวัดเปิ้นก็เขียนไว้ละเอียดละออนะครับ วัดนี้ก็สร้างมาเมินนานนักแกครับ แล้วก็มาบูรณะทีหลังเนาะครับ ตางขวานี่ก็เป๋นศาลาพระนอน ตกแต่งลวดลายเครือดอกพุดตานครับ เป๋นปูนปั้นนะครับ ประดับกระจก บ่ใจ้ปูนปั้นนะครับ ปูนพิมพ์ประดับกระจก ตรงก๋างรวงเผิ้งนี่ก็มีเป๋นธรรมจักรนะครับ ถึงแม้จะดูว่ามันบ่ได้แข็งๆ หน้อยนะครับ แต่ก็งดงามต๋ามแบบของเปิ้น กรอบหน้าต่างเนี่ยเปิ้นทำเป๋นซุ้มพญานาค มีธรรมจักรอยู่ตรงก๋างนะครับ ประดับกระจกสีก็สีสันอะหยังก็ดูคลาสสิกดีครับ ดูงดงามเนาะครับ ต๋ามยุคสมัยของเปิ้นเนาะครับ นะครับ จะมีธรรมจักรอยู่ระหว่างอันซุ้ม ตี้น่าสนใจ๋แหมอย่างก็คือประตู๋ บานหน้าต่างประตู๋ของเปิ้นนี่ครับ เป๋นไม้ปิดทองนะครับ แบบแต้มคำรูปเตวดานะครับ นี่โดนแดดโดนฝนกัดเซาะไปเมินๆ เนี่ย มันจะก๋ายเป๋นร่องลึกเข้าไป ดูมันก็เข้มขลังดีนะครับ ดูมันเก่า ดูมีพลังอย่างใดแปลกๆ นะครับ อันนี้บ่ได้แกะไปนะครับ ธรรมชาติจ้วยแกะนะครับ แสงแดดพ่องน้ำพ่องนะครับ ส่วนตางเหนือของอันวิหารพระนอนนี่ก็จะเป๋นวิหารหลวงนะครับ ลวดลายซุ้มหน้าต่าง แล้วก็บานหน้าต่างเปิ้นจัดงามเนาะครับ เป๋นลายแหมยุคสมัยนึ่งนะครับ มาดูในวิหารพระนอนกั๋นก่อนนะครับ ตังในนี่มีก่อพระพุทธรูปปางไสยาสน์นะครับ องค์จัดใหญ่นะครับ ปางไสยาสน์หรือปางนอนนี่นะครับ แล้วก็กลุ่มพระพุทธรูปประจ๋ำวันเกิดตี้เปิ้นเตรียมไว้หื้อ ใผจะมาทำบุญทำตานหยังก็ได้เนาะครับ มีรูปปั้นครูบาศรีวิชัยยืนก๋ำพัดใบต๋าลเนาะครับ แล้วก็มีไม้เท้าอยู่ตรงป๋ายพระบาทนะครับ ป๋ายพระบาทของพระนอนนะครับ เสาแถวนี้ก็จะเป๋นเสากลมเนาะครับ บริเวณฝ่าพระบาทตึงสองข้างนี่ก็มีลวดลายสัตว์ประจ๋ำปี๋เกิด แล้วก็ชาติภพต่างๆ นะครับ ซึ่งอันนี้ก็อาจจะหมายถึงว่าอันพระพุทธเจ้าเปิ้นอยู่เหนือสิ่งเหล่านี้แล้วนะครับ อยู่เหนือชาติภพ อยู่เหนืออะหยังหมู่นี้นะครับ ปี๋เกิดหยังบ่ต้องมาเกิดมาหยังแล้วครับ เปิ้นย่ำไว้ปื๊นตี๋นเลยว่าอั้น ตัดนี่นะครับ ตัดอันพระบาทเปิ้นนี่ก็จะมีลวดลายพญานาคนะครับ ตรงส้นเท้านี่นะครับ ก็จะหันว่ามีรูปลาย ลวดลายพญานาคเขียนกั๋นลีลาดูสวยงามน่าสนใจ๋เนาะครับ อันนี้ดูๆ แล้วก็น่าเสียดายสักหน่อยตี้มันมีรอยชำรุดบางส่วนนะครับ ทองตี้ปิดไว้ สีตี้ทาไว้มันก็บวม ก็อันแตกออกมานะครับ ต๋ามความชื้นตี้มันอยู่ตังในอะหยังนี่นะครับ อันนี้ก็ถ้าจะต้องได้บำรุงรักษากั๋นต่อไปเนาะครับ แต่อู้ ลวดลายอันเก่าเปิ้นเขียนไว้งามครับ เอามาดูตังหลังได้นะครับ พระนอนองค์นี้ตังหลังก็สามารถมาดูได้ครับ เปิดกว้าง แต่ว่าวันนี้เปิ้นมีผ้าคลุมไว้นะครับ เป๋นหน้าหนาว มีรูปปั้นของเกจิอาจารย์หลายท่านนะครับ ตี้เปิ้นมาไว้ตี้นี่ แต่มันมีอัน แปลกต๋าอยู่ตี้หันอยู่ในตู้กระจกนะครับ เป๋นไม้แกะสลักเหมือนกับคนนั่งชันเข่านี่นะครับ ผมก็บ่ฮู้ว่าเป๋นฮูปแกะสลักของใผอย่างไรนะครับ เปิ้นบ่ได้มีประวัติติดไว้เนาะ แต่ก็ท่าทางจะเก่านักแกนะครับ เป๋นของเก่านักแก เหมือนคนนั่งนี่นะครับ บ่ฮู้ว่าเป๋นใผนะครับ แต่จะใดก็ไหว้สาไว้ก่อนนะครับ เป๋นของเก่าของเกี้ยเนาะ รูปปั้นเกจิอาจ๋ารย์ก็หลายๆ องค์นะครับ น่าจะเป๋นหลวงปู่สดครับ องค์ตะกี้ ส่วนองค์นี้ผมก็บ่แน่ใจ๋เป๋นใผนะครับ จะว่าเป๋นครูบาศรีวิชัยกาหยังผมก็บ่แน่ใจ๋นะครับ เดี๋ยวจะผิดไปเนาะ ผมก็บ่ค่อยฮู้เหมือนกั๋นครับ พอดีเปิ้นบ่ได้มีป้ายบอกไว้ ส่วนตางด้านหน้าพระนอนองค์ใหญ่นี่นะครับ มีพระนอนองค์น้อยๆ ตั้งอยู่นะครับ บริเวณองค์พระเนี่ย โอ้ ก็มีคนมาปิดคำจ๋นเหลืองอร่ามเลยเนาะครับ ปิดองค์ใหญ่บ่ได้ก็มาปิดองค์น้อยกั๋น อันนี้ก็น่าจะเป๋นแบบจำลอง เปิ้นก็จะได้ ผมก็บ่แน่ใจ๋นะครับ แต่หลายๆ ตี้ก็มักจะมีองค์น้อยไว้ตางหน้าอี้นะครับ เอาไว้หื้อคนปิดทองก็จะได้บ่ฮู้เนาะ ก็น่าจะเป๋นของเก่าของเกี้ยเหมือนกั๋นครับ องค์พระนอนองค์ใหญ่นี่ก็มีขนาดใหญ่แต๊ๆ นะครับ ช่วงหน้าหนาวนี่ก็มีผ้าเปิ้นเอามาห่มไว้นะครับ เลยบ่ได้หันลวดหันลายตี้ลำตั๋วตี้ผ้าอะหยังของเปิ้นนะครับ ก็ได้ดูนิดๆ หน่อยๆ ตี้เลยออกมานะครับ แต่ส่วนใบหน้าของเปิ้นนี่ โอ้ งดงามขนาดครับ สำหรับพระนอนองค์นี้นะครับ มีฮอยยิ้มละไมมีความสุขตลอด ถึงแม้ว่าสายต๋าจะดูอย่างใดอะ ดูแบบตรงๆ นี่นะครับ บริเวณหมอนหนุนนี่ก็ประดับกระจกสีลวดลายดาวนะครับ ขนาดต่างๆ ส่วนพระเนตรนี่ก็อย่างตี้ว่าไปตะกี้นะครับ ดูสงบนิ่งแล้วก็เป๋นสุขนะครับ ปากเปิ้นก็ยิ้มน้อยๆ มีความสุข โครงสร้างอาคารโดยรวมตกแต่งด้วยลวดลายแบบแต้มคำเนาะครับ ก็แต่งจ๋นแพรวพราวเลย ตี้น่าสังเกตแถมอย่างคือบริเวณด้านหน้าใก้กับประตู๋นี่ครับ มีพญายักษ์อยู่สองต๋นครับ ถือกระบอง ก๋ำกระบองนั่งเฝ้าอยู่นะครับ ท่าทางจะเป๋นยักษ์ใจ๋ดีสำหรับอันต๋นนี้เนาะครับ เพราะว่าไปดูใก้ๆ จะหันว่าเปิ้นยิ้มเนาะครับเนาะ ถึงแม้จะเป๋นยักษ์ก็ยิ้มนะครับ ส่วนแหมต๋นนึ่งก็นั่งไปตางวันตกเนาะครับ ต๋นตะกี้นั่งวันออกเนาะครับ ต๋นนี้ถึงแม้ว่าจะบ่ยิ้มนะครับ แป๋งหน้าซื่อสักหน้อยนะ แต่ก็ดูบ่ดุร้ายนะครับ ดูแล้วบ่ค่อยดุร้ายเต้าใด ก็เป๋นธรรมเนียมก็ครับเนาะ ตี้มักจะมีก๋านจัดสร้างผู้เฝ้ารักษาศาสนสมบัติตี้สำคัญสำคัญไว้อี้นะครับ อันไหนตี้มันสำคัญก็มียักษ์มีหยังเฝ้าไว้นะครับ เปิ้นก็ได้จ้วยเฝ้าจ้วยฮักษาไว้ จากองค์พระนอนนี่นะครับ ตาง ก็จะหันมีศาลาบำเพ็ญบุญออกไปตางเหนือนะครับ ตางเหนือนี่นะครับ ติดตางหน้านี่นะ จะสังเกตหันว่าบานประตู๋เปิ้นเป๋นแบบพับนะครับ แล้วก็ตกแต่งลวดลายแต้มทอง อู้ งดงามเลยครับ บานประตู๋เปิ้นน้อยๆ แล้วใจ๊วิธีพับเอาเนาะ ตี้นี่เวลามีก๋านทำบุญใส่บาตรอะหยังเปิ้นก็มากั๋นตี้นี่นะครับ วันศีลวันพระ ย้อนปิ๊กมาดูบริเวณมุขของวิหารพระนอนนะครับ จะมีมุขอยู่ จะหันว่ามีลวดลายไม้แกะสลักเป๋นของเก่าก็ครับเนาะ ตกแต่งไว้ อู้ งดงามเลยครับ ลวดลายของเปิ้นนี่นะ เปิ้นแป๋งไว้ละเอียดละออ ตังนอกนี่ว่างามแล้วนะครับ เข้าไปดูตังในนะครับ ย้อนปิ๊กไปแหมกำเนาะ โป๊ะ ซ้ำงามเหลือตังนอกก็ครับ โดยเฉพาะลวดลายไม้ตี้อยู่ตังในนี่นะ มีความงาม ฝีมือช่างนี่ดูแตกต่างจากส่วนอื่นๆ ของอาคารเลยนะครับ เดาเอาเลยนะครับว่าเป๋นของเก่าแน่ๆ เลยอันนี้ เพราะว่าลวดลายก็ละเอียดนะครับ ละเอียดอ่อนช้อยนะครับ มีตึงตี้อันเปิ้นติดคำแล้ว แล้วก็ยังบ่ได้ติดคำนะครับ ลงสีแดง บ่ฮู้ว่าเป๋นสีแดงลัก หรือว่าเป๋นสีแดงบ่ดายนี่นะครับ แป๋งไว้มีฮูปต่างๆ นะครับ มีอันเป๋นราหูพ่องนี่นะครับ มีแมงอะหยังนะ แมงสิง แมงหยังก็บ่ฮู้นะครับ เปิ้นมาเล่นกั๋นพ่องนี่นะ อู้ ม่วนอกม่วนใจ๋เลยครับ สำหรับลวดลายอันนี้นี่งามแต๊ๆ ครับ นับว่าเป๋นอันลวดลายไม้แกะสลักตี้ล้ำค่าอย่างนึ่งของวัดนี้นะครับ ถ้าจะต้องจ้วยกั๋นดูแลไว้นะครับ จะไปหื้อสูญหื้อหายเนาะครับ เป๋นสมบัติล้ำค่าแต๊ๆ ครับอันนี้ เพราะว่างดงามเป๋นฮีตเป๋นฮอยสำหรับคนรุ่นใหม่ได้เนาะครับ จากวิหารพระนอนนี่เฮามาตังเหนือสักหน่อยครับ จะเป๋นวิหารหลวงนะครับ พญานาคอันฮาวบันไดกู้นี่สีเขียว ลักษณะงดงาม จังหวะตี้เปิ้นขดตั๋วนี่เหมาะเลยนะครับ แล้วก็เป๋นสีเขียวงามดีครับ วิหารนี่ก็หันหน้าไปตางวันออกนะครับ หน้าบันตกแต่งลวดลายไม้แกะสลักนี่ก็ถ้ากึ๊ดว่าถ้าจะร่วมสมัยกับมุขวิหารพระนอนเนี่ยนะครับเนาะ จะหันว่าลวดลายตี้เปิ้นใจ๊เนี่ยเป๋นลายอ่อนช้อยนะครับ แล้วก็อันเป๋นลายตี้บ่ได้เลี่ยมได้แหลมเนาะ หันรูปแบบของลวดลายนะครับ มีจังหวะก๋านจัดวางลวดลาย ฝีมือก๋านแกะสลักอะหยังหมู่นี้นะครับ มีความประณีตนะครับ ประณีตสวยงามอย่างยิ่งว่าอั้นเต๊อะ เซาะหาตี้จะงามอย่างอี้นี่มันมอกงามคลาสสิกนะครับ บ่ใจ้ว่างามเวอร์ บ่ใจ้ว่างามน้อยนะครับ งามมอกจั๊บเนี่ยผมว่ามันคลาสสิกประมาณอย่างอั้น วันนี้ประตู๋วิหารปิดนะครับ เสียดายครับ พอดีตุ๊เจ้าก็ไปนิมนต์ตังนอกครับ ก็เลยบ่ได้เข้าไปดูตังในนะครับ แล้วก็ได้ก้าแยงผ่านอันตะแกรงเปิ้นไปนะครับ ก็หันสักเล็กสักน้อยก็งามอยู่นะครับตังใน แล้วก็น่าจะอยู่ระหว่างปรับปรุงก็ครับเนาะ ก่ำลังปรับปรุงทำความสะอาดอะหยังอยู่ก็บ่ได้เข้าไปกอยนะครับ เสียดายเหมือนกั๋น ใผมีเวลาว่างได้ก๋ายไปวันศีลวันพระก็ไปกอยได้นะครับ ในวิหาร เตียวจากวิหาร เตียวย้อนมาตางวันออกครับ ผ่านโบสถ์เก่าตี้อันจั๊บงามครับ โบสถ์เก่าเปิ้นอยู่ซ้ายมือนี่นะครับ แต่ว่าเฮาจะก๋ายไปก่อนนะครับ ขอไปดูอันพระธาตุกั๋นก่อนเนาะ ตะกี้ก๋ายพระธาตุเจ้าไป คราวนี้ปิ๊กมาดูบารมีพระธาตุเจ้าเปิ้นก่อนเนาะครับ องค์พระธาตุเปิ้นก็เป๋นทรงระฆังคว่ำครับ มีป้องไฉนยอดปลีอะหยังครบนะครับ ตั้งบนเถามาลัย เป๋นบวงหงายเนาะครับ เถามาลัยเปิ้น ส่วนอันตั้งบนฐานย่อมุมแหมกำนะครับ ตังลุ่มก็เป๋นฐานเขียงเนาะ ตึงหมดตึงมวลนี่บ่มีรั้วล้อมนะครับ บ่มีเจดีย์บริวาร รูปปั้นสิงห์ หรือว่าก๋านตกแต่งอย่างอื่นใดๆ นะครับ ก็ดูเรียบง่ายแล้วก็สวยงามสมถะแต๊ๆ เนาะครับ อันตี้หันจะเป๋นมีลวดลายก็ถ้าจะเป๋นตรงบริเวณบวงหงายนี่เนาะครับ ส่วนตังบนนั้นเปิ้นก็มีก๋านติดกระจกติดหยังงามครับ เป๋นสีสันนิดหน่อยนะครับ แล้วก็เป๋นสีทองเนาะ งามมอกสมถะครับ งาม งามคลาสสิกนะครับ ปิ๊กมาดูโบสถ์เนาะครับ ตี้เฮาก๋ายเปิ้นไปตะกี้นะครับ อันนี้เป๋นโบสถ์เก่านะครับ รูปทรงก็เรียบง่าย ก๋านตกแต่งตังหน้านี่คาดว่าน่าจะได้รับอิทธิพลแบบพม่าล้านนาในสมัยนั้นเนาะครับ ตี้มีพม่าเข้ามายึดครองเฮาได้จั๊ดเมินนะครับ เฮาก็เอาศิลปะเปิ้นมาพ่อง โดยเฉพาะสิงห์เนี่ยครับ จั๊ดงามครับ สิงห์เปิ้นนี่สีองค์ะงดงามนะครับ แล้วก็ตกแต่งไว้มอกงาม บ่ได้นักอย่างผมว่า ส่วนอันประตู๋ตังเข้านี่ก็มีซุ้มโค้งมะกอนไข่นาคแบบพม่านะครับ ตรงก๋างเปิ้นก็มีเทพพนมนะครับ มะกอนเปิ้นก็เป๋นมะกอนไข่นาคแบบ อันนาคก็เป๋นแบบของพม่าเนาะครับ ส่วนเทพพนมอะหยังเปิ้นลวดลายก็เป๋นแบบพม่านะครับ ผมชอบใจ๋ตี้เปิ้นเอาอันศิลาแลงมาทำเป๋นกรอบประตู๋นะครับ มันจะมีเท็กเจอร์เนาะ มีเป๋นเท็กเจอร์งามๆ ไว้ตวย จั่วประดับไม้แกะสลักนะครับ จั๊ดงามก็น่าจะร่วมสมัยกับจั่ววิหารครับ ต่ำลงมาก็จะเป๋นลวดลายประดับกระจกสี ซึ่งส่วนนี้น่าจะได้รับก๋านบูรณะใหม่นะครับ ผมบ่แน่ใจ๋ แต่ไม้แกะสลักตังลุ่มตังอย่างนี้น่าจะเป๋นของเก่าอยู่นะครับ เพราะลวดลาย ลักษณะลวดลายแล้วก็ก๋านแกะสลักก็เหมือนๆ กั๋นนะครับ กับหน้าวิหาร อุโบสถหลังนี้ หลังเดิมนี่นะครับ คงได้รับก๋านบูรณะมาพอสมควรนะครับ แต่ก็คงความงดงามไว้ ก็เสียดายตี้บ่ได้เข้าไปดูตังในเหมือนเดิมนะครับ ก็ถ้าจะ ชำรุดไปนักนะครับ ก็จ๋นกระทั่งว่าน่าจะใจ๊ก๋านบ่ค่อยได้นะครับ ต้องเอาไว้อนุรักษ์ไว้ เป๋นของเก่าเนาะครับ เป๋นฮีตเป๋นของเก่า เพราะว่ามีอาก๋านบวมของปูนของผนังอย่างนักนะครับ ก็น่าจะมีความชื้นสูงอยู่เนาะ ต๋ามเทคโนโลยีก๋านก่อสร้างสมัยก่อนเนาะครับ ก็คงใจ๊อิฐใจ๊อะหยังซึ่งมันดูดความชื้นได้ดี จ๋นเปิ้นต้องไปแป๋งเนี่ยครับ เป๋นอันอุโบสถหลังใหม่นะครับ ตี้อุโบสถหลังใหม่นี่นะครับ แล้วก็มีป้ายตี้อันน่าสนใจ๋นะครับ คนสมัยนี้ต้องอ่านกั๋นนักๆ เนาะครับ นอกจากนั้นก็จะมีอันฮูปปั้นนะครับ เป๋นฮูปปั้นของสัตว์ประจ๋ำปี๋เกิดนะครับ แมงประจ๋ำปี๋เกิด มีตึงจ๊างตึงหนูอะหยังนี่นะครับ มีตึงงัวตึงอะหยังเรียงไปแถวตังข้างฮั้วอุโบสถด้านนี้ จ๋นปู๊นนะ สุดท้ายก็จะเป๋นปี๋หมูเนาะครับ หรือว่าปี๋กุญชรเนาะครับ ตังต้นเป๋นอันกุญชรจ๊าง อันตังต๊ายเป๋นกุญหมูเนาะครับเนาะ ก็แล้วแต่จะเลือกเอาอันใดครับ ตังเหนือของวัดนี่จะเป๋นบริเวณของโฮงเฮียนวัดพระนอนหนองเผิ้งเนาะครับ ก็เป๋นโฮงเฮียนเก่าแก่เนาะครับ หลายคนอาจจะเป๋นศิษย์เก่าตี้นี่เนาะครับ ยาวไปต๋ามแนวฮั้วบริเวณตังเหนือนี่นะครับ ซึ่งตังนี้ก็จะมีถนนเฮาเตียวไปตังหน้าวัดได้นะครับ เวลาจะเตียวไปก็ก๋ายอันอุโบสถใหม่เนาะ อุโบสถใหม่เปิ้นก็งามครับ เฮาก็จะหันความเปลี่ยนแปลงของสิ่งต่างๆ นะครับ ความสวยงามเรียบง่ายแบบโบราณนะครับ กับความสวยงามอลังก๋านแบบของใหม่นี่นะ ก็อยู่ตวยกั๋นได้นะครับ อยู่ตวยกั๋นได้ บ่ใจ้ว่าจะมาทะเลาะเบาะแว้งเถียงกั๋นนะครับ ของเปิ้นตึงอยู่ตวยกั๋นได้ ความงามเนาะครับ จะงามเก่างามใหม่มันก็เป๋นความงามเหมือนกั๋นเนาะครับ รูปแบบภายนอกอาจจะเปลี่ยนแปลงไปต๋ามกาลเวลาเนาะครับ แต่สิ่งตี้อยู่ภายในคือความศรัทธาในกุศลกรรมนั้น คาดว่ายังคงเหมือนเดิมเนาะครับ เหมือนเผิ้งตี้ขยันหมั่นทำกิ๋นนะครับ ผู้ใฝ่ในความสุขก็ขยันหาธรรมะนะครับ เพื่อความสุขของตนเนาะครับ วันนี้ขอทุกท่านมีความสุข สวัสดีครับ จากลุงตีโวครับ